শুটকি শিরা, ও শুটকি শিরা, তুই অপরাধী রে। আমার এত শখের মাংসর স্বাদ কাইড়া নিলি রে। আপনারার অলা পছন্দ নি জানি না। অত মজার শুটকি শিরা দি ভাত খাইয়ার দুপুরে, লগে আছে নাগামরিচ আমার গাছর, ইতা আমার খেতর। যে মজা বাড়িয়ালি নাগামরিচ আপনারা তো জানইন। আমি হবারে সিলেটি ভাষায় মাতিয়ার, কারণ আমি সিলেটি ফুড়ি। লগে একটু মাছ ভাজি নিছলাম আর কি, মাছ ভুনা করছিলাম। আর শুটকি শিরার মাঝে কিতা দিছি জানইন নি? কই আস্তে আস্তে। বিসমিল্লাহির রহমানির রহিম, খাওয়া শুরু করিয়ার। আছিল দুইটা উরি, আছিল বেগুন, এর বাদে আছিল লাই পাতা, এরপরে আছিল পুঁইশাক পাতা, এর বাদে আলু তো আর অবশ্যই আছিল আলু, তারপরে বড় মাছর কয়টা টুকরা, শীতল শুটকি, এর বাদে ছোট মাছর আর এক জাত শুটকি, ওটাও শুটকি না হুকইন, এরপরে চুঙ্গার হুকইন, সব হুকইন দিয়া যেহেতু মাছ উছ দিয়া রান্ধিছি। আর দুপুরে সারাদিনকুর পেটো ভুক লইয়া আর দুপুরে খাওয়াত বইছি লগে নাগামরিচ, যে ঝাল এগু কালা নাগা। বুঝরা নি আপনারা কিলাখান লাগবো। আমি জানি আপনারা কত ভিডিও দেখিয়া লোভ পড়বো, বাট আমার কিচ্ছু করার নাই। আমি এক দুরা খাইতেউ থাকিয়ার। খাওয়াত বই গেছি, এখন আর আমি ডাইন বাও চাওয়াত নাই। বিসমিল্লা কইয়া শুরু করিছি। আপনারা নানি কার কার জানে কইলা, জানি অনেকর জানে কইবো আমার খাওয়া দেখিয়া। অলা বানাইলিবা একবারে সিম্পল, কুনু কষ্ট নাই। অত নাই নি, পয়লা একটা ডেগ বওয়াই দিবা, ডেগর মাঝে দিলাইবা তেল ছাড়া। শুটকি শিরা মানিউ তেল ছাড়া, তেল দিতা না। জানি না, না তেলে খাইতা পারবা নি আপনারা, পারইন না তে কিচ্ছু করার নাই। আমি খুব সুন্দর করি রানতাম পারি তেল ছাড়া। হুকইন শুরু, আমরা সিলেটি ভাষায় কই হুকইন শুরু। ইনো আমি তো আলু দিলাইছি, সবতা ধইয়া সুন্দর করিয়া ডেগর মাঝে দিয়াউ পিয়াজ দিছি, রসুন দিছি, কাঁচামরিচ দিছি, মাছ টাছ সবতা একলগে দিয়া থুড়া পানি দি বওয়াই দিছি। বড়বড়াইয়া উতরাইছে, এর বাদে একলগে আধা ডেগ পানি দিলাইছি। অউ আধা ডেগ পানি কিতা অইছে জানইন নি? ঝাল খাইতে খাইতে আরো আধা ডেগ অইছে, তার বাদে অইছে হুকইন শুরু। ই হুকইন শুরু দি দুপুরবেলা খাওয়ার পর আপনে দুই প্লেট ভাত খাইলিবা। এক প্লেট ইনো দেখরা, আমি স্কিপ করিলিছি আরো এক প্লেট। মজার মজার রান্না দেখলে, সরি, মজার মজার রান্দা দেখলে বা এডিটিংও আপনে যখন লাগবা, আমার লাখান অলা লোভও পড়তো পারে। ভালা থাকউক্কা, টাটা, আসসালামু আলাইকুম এভরিওয়ান।